এহন যদি মারা যাই গই, হরে দিবো, হবরত ন দিবো না? এই হিসাবে আঁরা হবরর ফারত নই না? অবাব অল আঁশির কেনে, ঠাট্টা গরির কেনে, নমাজ কেনে ছাড়িত ফারির, এশরাক কেনে ন ফরিত ফারির, আওয়াবিন কেনে ন ফরিত ফারির, কোরআন কেনে তেলাওয়াত ন গরিত ফারির, দরুদ শরীফ কেনে ন ফরিত ফারির, জিকির কেনে ন গরিত ফারির? ও আল্লাহ, গুনাহ কেনে গরিত ফারির, সোয়াবর হাম কেনে ন গরিত ফারির? আঁই অনে যদি এহন যদি বিশ্বাস লাভ দই, হবরর ফারত রাজা অক, বাদশা অক, উজির অক, নাজর অক, ধনী অক, শিল্পপতি অক, যে কোনো কি অক, মারা যনর সাথে সাথে হবরত দিবো দে, এর কোনো সন্দেহ আছে না? যেদিন আল্লাহ তাআলার হুকুমে মার ফেডর মইধ্যে রুহগান দান গইজ্জে, হন না সুবহানাল্লাহ। এদিন আঁরা হ বছর থাইক্কুম দে এই দেশ, মুসাফিরি দেশত হ বছর থাইক্কুম দে? ও বাফ, ও মুরব্বি অল, ফর্দানশীন মা বইন অল, এ বছর হরেন্দ্র সব আজিয়া দাহালিয়া বাদে এ বছর আর ন অইবো মা অল। ও মা অল, ঘরর মইধ্যে বইয়েরে এক্কান মন লাগাই ফুনো না, ہم دنیا مسافر ہیں। বারবার ইয়াদ গরন চাই ন আবার। ہم دنیا مسافر ہیں، وہی آخر ٹھکانہ ہے۔ کوئی آگے روانہ ہے، کوئی پیچھے روانہ ہے۔ এর অন্য কি নর দো হতা। আঁরা অনরা এই মুসাফিরি দেশত, অস্থায়ী দেশত, দুনিয়া অস্থায়ী, এতলা অস্থায়ী দেশ অইদ্দে, এই বাগা দেশত, ও ফটিয়ার হজরত মুফতি আজিজুল হক রহমতুল্লাহ আলাই কেনগরি হইয়ে দে আল্লারে। عزیزی فیض کا دریا بہا دے۔ হড়ি গিয়ে নানুপুরি শাহ হুজুর, হড়ি গিয়ে গই? এডে নানুপুরি শাহ হুজুর বারবার আইস্যে। عزیزی فیض کا دریا بہا دے، اس سے مست بنا ہم کو خدایا۔ ফাইয়ুম না, হুজুর ফাইয়ুম না। سلطانی فیض کا دریا بہا دے، ও আল্লাহ, اس سے مست بنا ہم کو خدایا۔ আল্লাহুম্মা আমিন হন বাফল। ফটিয়ার হজরত মুফতি সাহেব হুজুর আল্লাহ কুতুবুল আকতাব, আল্লাহর ওলি, আল্লাহর বন্ধু, আল্লাহর দোস্ত, আল্লাহর ফাগল, আল্লাহর আশেক। এই বেজাল দুনিয়া, হুজুরে ফরমায় দে, বেজাল দুনিয়া, অস্থায়ী দুনিয়া, বাগা দুনিয়া, এ মুসাফির দুনিয়াত আঁরা অনরার মার ফেডর মইধ্যে যেদিন আল্লাহ তাআলা রুহগান দান গইজ্জে, এদিন আঁরা অবা বেগ্গিন বাজেট অই গিয়ে, এই দুনিয়ার মইধ্যে হ বছর, হ মাস, হ ঘন্টা, হ মিনিট থাইক্কুম দে, হদিন ফানি হাইয়ুম দে, হদিন ভাত হাইয়ুম দে, হদিন রুটি হাইয়ুম দে, হদিন চা হাইয়ুম দে। এগিন বেগ্গিন বাজেট অই গিয়ে, নির্ধারিত অই গিয়ে, দোস্ত আহবাব অল। لا يستأخرون ساعة ولا يستقدمون. যা হায়াত বাজেট অইয়ে, যা হায়াত নির্ধারিত আল্লাহ অনর লগে, ইয়াত্তু 1 মিনিট বেশ অইতো ন, হম অইতো ন, বেশ অইতো ন, হম অইতো ন। এ হতাল্লাই বাফ হজরত আইয়ুব আদম আলাইহিস সালাম অইতে লই এই ফইজ্জন্ত যিদুগ্গুন আইস্যে, হনে কি আছে নে না বেগ্গুন গিয়ে গই? منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. তিন্নান হতা হইয়ে, এই মেডিত্তুন আঁরারে ফয়দা গইজ্জে, আবার এই মেডির ভিতরে লই যাইবো। তো মেডি ভিতরে তৈয়ার গইজ্যে আঁরা, ডলা মাইল্লে মেডি বাইর অর। ফানি দি তৈয়ার গইজ্যে ফানি বাইর অর। অইন্দি বানাইয়ে গরম বাইর অর। অয় না? চাইরগান জিনিস হাওয়া দি বানা গইজ্যে, হাওয়া বাইর অর। এই মেডি দি বানাইয়ে আবার মেডি লই যার না ন নিযার? লই যার না? تارة أخرى, আবার দ্বিতীয়বার আল্লাহ এই মেডিত্তুন আল্লাহ তুলিবো ইয়াউমুল হাশরত। শুধু এই হতাগান বাকি আছে, এই হামগান বাকি আছে, হাশর ময়দানগান বাকি আছে। অয় না ভাইও? তইলে ফাটাইল কিয়ল্লা, গরির কি? ও দুস্ত আহবাব অল, এ আঁরার অনরার যেদ্দুর হায়াত ফাই, ইয়ান শেষ অই গিয়ে গই, ইয়ান আর ফাইতাম ন। ইয়ান শেষ অই গিয়ে গই, আর ফাইতাম ন। আঁই শাহাবুদ্দিনর এহন 270 বছর। এই 270 বছর গিয়ে গই আর ফাইয়ুম না। আর 270 বছর বাই হায়াত ফাইয়ুম না, 10 বছর ফাইয়ুম না, না 10 দিন ফাইয়ুম, না 10 সেকেন্ড ফাইয়ুম, হনো বিশ্বাস নাই। হনে জানে? আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। এই মালিক মুনিব বাদ আর কিয়ে ন জানে। আঁর যেরে হইম্যা, অনরার এরে হইম্যা। তইলে ایک دن مرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ তইলে একদিন একদিন মরণ অইবো না? নিশ্চয় অইবো না? যারা আইস্যে তারা মারা গিয়ে না? যারা মারা গিয়ে হনিক্কা আইস্যে না আবার? সূরা ইয়াসিন শরীফর আয়াত অনরা তেলাওয়াত গইত্তে লাইগ্যন। ألم يروا كم أهلكنا قبلهم من القرون أنهم إليهم لا يرجعون। ইবা সূরা ইয়াসিনর আয়াত না? ইবাত কি হইয়ে দে? ও আঁর বন্দা বান্দি অল, ননাইয়া বন্দা বান্দি অল, সোয়াইগ্যা বন্দা বান্দি অল, তোঁয়ারার ইউনিয়নত্তুন, তোঁয়ারার থানাত্তুন, তোঁয়ারার গ্রামত্তুন, তোঁয়ারার বাড়িত্তুন আঁই এর হইম্যা হাজার হাজার লই আইস্যি দে, আর হনিকিয়ে ফেরত ন আইয়ে। আইস্যে না ভাই, আইস্যে না? হবরত আর কি আইস্যে না? আঁরা আইস্যুম না? এ হতাল্লাই আঁত্তুন অনত্তুন এই হবরত যন ফরিবো, হনো সন্দেহ নাই, সন্দেহ নাই। এই হবরত যনর ফরে এর হইম্যা যিদুগ্গুন গিয়ে গই হনিকে ফেরত ন আইয়ে, আঁরাও তো আর ফেরত ন আইস্যুম। فاعتبروا، فاعتبروا يا أولي الألباب। ও আল্লাহ, যিদুগ্গুন আইস্যে লক্ষ লক্ষ ন, কোটি কোটি ন, যিদুগ্গুন আইস্যে বেগ্গুন গিয়ে গই, যনর ফরে আর হনিকে ফেরত ন আইয়ে, ফেরত ন আইয়ে। আঁই অনে যাইয়ুম বই নির্ধারিত হায়াত শেষ অনর বাদে ফেরত ন আইস্যুম, ফেরত ন আইস্যুম। ও বাফ অল, এক্কানা হতা হঅ না, হবরর মইধ্যে যনর ফরে কিয়ে ফেরত ন আইয়ে, আঁরা অনরা এহন হবরর ফারত, আঁরা অনরা এহন হডে? হবরর ফারত। এই চেয়ারর মইধ্যে বউত কিয়র জান গিয়ে গই, এই মাডর মইধ্যে, এই মেডির মইধ্যে বউত কিয়র জান গিয়ে গই, ফ্যাক্টরির হাম গরেদ্দে এডে জান গিয়ে গই, গাড়িত বইস্যে দে এডে জান গিয়ে গই, ঘরর মইধ্যে ঘুম গিয়ে দে এডে জান গিয়ে গই, ঘরত বাড়িত যে ঘর যে কুনু মিক্কাত নির্ধারিত হায়াত শেষ জান গিয়ে গই, ন যাগই হন না চাই। আঁরা অনরা হবরর ফারত। এহন যদি মারা যাইগই, হডে দিবো? হবরত ন দিবো না? এই হিসাবে আঁরা হবরর ফারত নই না? অ বাফ অল, আঁসির কেনে, ঠাট্টা গরির কেনে, নমাজ কেনে ছাড়িত ফারির, এশরাক কেনে ন ফরিত ফারির, আওয়াবিন কেনে ন ফরিত ফারির, কোরআন কেনে তেলাওয়াত ন গরিত ফারির, দরুদ শরীফ কেনে ন ফরিত ফারির, জিকির কেনে ন গরিত ফারির? ও আল্লাহ, গুনাহ কেনে গরিত ফারির, সোয়াবর হাম কেনে ন গরিত ফারির? আঁই অনে যদি এহন যদি বিশ্বাস লাদ্দই, হবরর ফারত রাজা অক, বাদশা অক, উজির অক, নাজর অক, ধনী ধনী অক, শিল্পপতি অক, যে কোনো কি অক, মারা যনর সাথে সাথে হবরত দিবো দে, এডে হনো সন্দেহ আছে না? অ বাফ অল, হবর দিবো দে আর সন্দেহ নাই। চারিকিনাদ্দি মেডি দেইকতে লাইগ্গন, অনরা নিচেদ্দি মেডি দেইকতে লাইগ্গন। উঅরদি এক্কান দরজা খুল্লিল দে হবরর নামে। এই লাশগুয়া রাখিয়রে চারাদ্দি উড়ি উড়ি মেডিদি আই যাইবো দে। একা একা ফরি থাইক্কুম দে বিশ্বাস ন লাগে না? মাও ন যাইবো, বাফও ন যাইবো, ফুজ্জিও ন যাইবো, বাফ ভাই ন যাইবো, আড়াইল্লা ন যাইবো, ফারাইন ন যাইবো, বিল্ডিং ন, কিচ্ছু ন যাইবো, কিচ্ছু ন যাইবো। لاش میری کیوں پڑی ہے بے کفن، کیوں کفن ملتا نہیں بازاروں۔ অ বাফ অল, একা একা ফরি থাইবো দে, এহন এর ফেলি আই যাইবো দে, ন থাইবো দে, ইবা তো হবর, হবর ন অইবো। ইবা তো القبر روضة من رياض الجنة أو حفرة من حفر النار، أو كما قال النبي عليه الصلاة والسلام. ইবা হবর, হবর ন থাইবো, নামে হবর। ইবা নইলে বেহেশতের বাগান অইবো, আর নইলে জাহান্নামর গাঁড়া অইবো। এ হতা হইয়্যে হনে? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই অনত্তুন যহন 1 মিনিটর ভরসা নাই, অনরা আঁরার হাঁছে কুদালা, ডাক্তর ইসমাইল, বাজারর ডাহে বাড়ি, আইস্যে দে চেম্বারত, চার দে রুগী, বউত রুগী চাই ফেলাইয়্যে, আরো রুগী বই রইয়্যে। হতক্কন বাদে দেহা যার দে, ইতার হাত ন চলের, হাতের ইম্মে টেবিলত। চোখগুন বন্ধ গইজ্জে, চেয়ারর মইধ্যে বইড়া আছে, রুগী অল বই রইয়্যে। 10 মিনিট যার, আধা ঘন্টা যার, ঘন্টা হাঁসার, শেষ অইনে রুগী অল এক একজন একে চিন্তা গরে, কেন জুড়ার ফাল্লা, কি ওষুধ দিবো চিন্তা গরে ফাল্লা, ওষুধ দিবাল্লা আধা ঘন্টা কেনে চিন্তা গরিবো, এইতো কেনে জুড়িবো, শেষ অইনে ডাহি চার দে, ডাক্তর ইসমাইল নাই, নাই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই মদুনাঘাট মৌলানা কাসেম শাহ হুজুরর ফুয়া দওরা হাদিস শরীফ ফরি বাড়িত গিয়ে, রাতিয়া মা বাফরে 12টা ফইজ্জন্ত ওষুধ দারু হাবাইয়্যে, সুস্থ ফুয়া, সবল ফুয়া, গম ফুয়া। 12টা বাজে মা বাফরে ওষুধ হাবাইয়্যরে, অ বাফ অল, তাইও শুইয়্যে গই। আয় এ ফুয়া ফজর আজান দিয়ে দে আর ন উডের। মা বাফে হদ্দে ফুয়া আঁরারে সেবা গইজ্জে দে, খেদমত গইজ্জে দে, ঘুম হম অইয়্যে দে, এক্কা ঘুম যক। আর সূর্য উডি গিয়ে গই, ফুয়া ইবা ন উডের, যাই ডাহে চার দে ফুয়া ইবা নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মৌলানা খুরশিদ সাব ওয়াহাদিয়ার মইধ্যে এহনো চরি গরে ফাল্লা, খেদমত গরে ফাল্লা, মৌলানা খুরশিদ সাব, বাড়ি কুদালা। ও আল্লাহ, ইতার ফুয়ার অবস্থা সেরহমিয়া, আঁর অনর অবস্থা সেরহমিয়া। دل کا دنیا سے لگانا ہے عبث، رہگزر کو گھر بنانا ہے عبث۔ ইয়ান তে মুসাফিরি দেশ, ইয়ান তে অস্থায়ী দেশ। হন মুহূর্ত লই যাগই, হন ঠিক নাই। আঁরার হন রহমর হাত নাই। অ ভাই অল, দোস্ত আহবাব অল, এ হতান চিন্তা গরি, হবরত যনর ফরত আই ন ফাইজ্জুম। এ হবর বেহেশতর বাগান অইবো দে, ইয়ানর আমল কি গইজ্জি দে আঁরা হন ন চাই। এ হবর বেহেশতর বাগান অইবল্লা কি আমল গইজ্জি? আঁসির কেনে, ঠাট্টা গরির কেনে, গফ মারির কেনে, বই থাকি কেনে, আলসি গরির কেনে, তাহাজ্জুদ কেনে ছাড়িত ফারির, জিকির কেনে ন গরিত ফারির, তসবি আদায় গইজ্জি না আজিয়া, মুহাব্বত গরি হইদ্দে, গোসা ন অইয়ন। হাটহাজারী হযরত মখদুম শাহ হুজুর ফাইয়্যুম না? হাটহাজারী হযরত মখদুম শাহ হুজুর, হাটহাজারী মাহফিলত, ফটিয়ার মাহফিলত, নানুপুর মাহফিলত, আন্তঃ ইসলামী সম্মেলন, যে কোনো জাগাত বয়ান গরন, অনরা মুরব্বি অল হইতারন। ও বুজুর্গল, ভাইও, হুজুর ভাষা, দোস্ত, বুজুর্গ, তসবি জিকির আদায় গরি, হইয়্যে ন হয়? হইয়্যে না? এহন হইয়্যে ফাইবুম না? হযরত নানুপুরি শাহ হুজুর রহমতুল্লাহ আলাইহি ফটিয়ার মাদ্রাসার সভার মইধ্যে অনরার এডে যে কোনো সময় আলেম অলরে ফইয্যন্ত, ও আলেম ভাইঅল, এন গরি হইতো, ও মুহাদ্দিস ভাইঅল, ও মুহতামিম ভাইঅল, মুহতামি গরিবার টাইম আছে, হাদিস ফরাইবার টাইম আছে। এরইম্মা গরি সদর ভাইঅল, দোস্ত আহবাব হই ডাইক্কো, নানুরি শাহ হুজুর 12 তসবি জিকিরর হতা হইতো দে, এহন হইন্না ফাইয়ুম না হঅ না চাই। হায়, হায়, হায়। কিয়ল্লা হইয়্যে? ও দোস্ত আহবাবঅল, এ হতাল্লাই আঁত্তুন তো চিন্তা গরন ফরিবো। আঁই দুই একজনর ঘটনা হইলাম দে, তারা যেরইম্মা দুনিয়াত্তু গিয়ে গই, কুল্লু নাফসিন যায়িকাতুল মাউত। আঁরাত্তুনও এই মউতর শরাব ফান গরন ফরিবো, হতক্ষণ যঅন ফরিবো, হনিকিয়ে হই ন ফারি। মউতু কাসিন কুল্লু নাসিন শারিবুন, বাইতু কবরিন কুল্লু নাসিন দাখিলুন। ও ভাইঅল, এন্তেকাল অনর ফরে হতুনে কফনল্লা দুঁরিবো, হতুনে গরম ফানি দিবল্লা যাইবো, হতুনে ধুয়াইবল্লা যাইবো, হতুগুনে হাট আনিবল্লা যাইবো, হতুগুনে এলান গরিবো, হতুগুনে হবর গরিবো। গোসল দি ফেলাইয়্যে, কফন ফরাই ফেলাইয়্যে, ধুয়াইয়রে হাটত তুলি ফেলাইয়্যে, জানাজা ফরি ফেলাইয়্যে, আর দেরি ন গরিবো, একা একা ফেলি চলি আইবো। ও ভাইঅল, আঁই অনে হবরত যঅনর বাদে আল্লাহ ন গরক, কেনগরি আশা গরি আঁর অনর হবর বেহেশত অইবো বা অইবো দে কেন আশা গইজ্জুম হঅ না চাই। ও ভাই, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হত্ত বড় হাস্তি, খলিফাতুল মুসলিমিন, আল্লাহ এক নম্বর খলিফা আল্লাহর হাবিবর। আহা, হদ্দে কি যে সময় আল্লাহ তাআলার হুকুম অইবো, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর আগে হনিকিয়া জন্নতত ন যাইবো। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা যে সময় জন্নতত যাইবল্লা বলিয়রে আর সামনে যাইবো, আষ্টওয়ান বেহেশত, সমস্ত বেহেশতত্তু ডাক আইবো। আবু বকর, অনে আঁই দরজার ইন্দে আইয়ন, ও বেহেশত অনে আঁর ইন্দে আইয়ন। প্রত্যেক বেহেশতর দরজাত্তু ডাহিবো দে আবু বকর সিদ্দিক, আঁই বেহেশতর, আঁই দরজার ইন্দে আইয়ন। এন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, ইবা হন? জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আঁই বেগ্গুনর হক আদায় গইজ্জি, বেগ্গুনর হক আদায় গইজ্জি, একজনর হক আদায় গরি ন ফারি, ইবা হন? হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। হন সুবহানাল্লাহ। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লই 32কান আমলর মইধ্যে মিলি যায়, সুবহানাল্লাহ হন। আবু বকর সিদ্দিক ইবা হন? সরদারে দু আলম, রসুলে আকরম, সৈয়দুল মুরসালিন, খাতেমুন নবিয়্যিন ও রহমতুল লিল আলামিন হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শাশুর আব্বাই নয় না? ইদিগ্গিন মর্যাদা, ইদিগ্গিন মর্তবা, দুনিয়াত থাইকতে হইয়্যে আবু বকর ফিল জান্নাহ, আবু বকর জন্নতি, উমর ফিল জান্নাহ, এইল্লা 10 জনর হইয়্যে। ইদিগ্গিন ফঅনর ফরও হযরত আবু বকর সিদ্দিক কি ডরা ডরাইয়্যে দে। জন্তু, তুঁই সারা দিন হাইয়্যো, সারা দিন সইজ্জো, এহন ছায়ার তলে শুই থাইক্যো, তোঁয়ার হনো চিন্তা নাই, তোঁয়ার হনো হাশর নশর ন অইবো, তোঁয়ার হনো হিসাব নিসাব ন অইবো। আঁই আবু বকর যদি আবু বকর ন অই, তোঁয়ার ডইক্যা ডইক্যা জন্তু অইতাম, আঁরও হনো হিসাব ন অইতো। ও দোস্ত, হাদিস শরীফর মইধ্যে আছে, আবু বকর সিদ্দিক মইধ্যে মইধ্যে হইতো দে, আঁই যদি ইমানদার যদি শরীরর কেঁশ অইতাম দে, আঁর হনো হিসাব নিকাশ ন অইতো। মইধ্যে মইধ্যে হইতো দে, আঁই যদি রাস্তাঘাটর কের অইতাম দে, গরু ছলে হাই ফেইলতো, মানুষ উডিয়রে শেষ গরি ফেইলতো, আর হিসাব নিকাশ ন অইতো। ও বাফ অল, যে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আষ্টওয়ান বেহেশতর দরজায় ডাহের, বেহেশতর সার্টিফিকেট ফাইয়্যে, হুজুরর শাশুর অইয়্যে, খলিফায়ে আউয়াল অইয়্যে। ইদিগ্গিন অনর ফরে এত ডরা ডরার, আঁই অনে কি জোয়ার গইল্লাম হবরল্লা হঅ না চাই। হযরত উমর ফারুক রাদিয়াল্লাহু আনহুর জীবনী চঅন না, হযরত উসমান গনি রাদিয়াল্লাহু আনহুর জীবনী চঅন না। অবা সবা, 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 আজিয়াত্তুন আঁরা কিছু লইয়রে তৈয়ার অইয়্যে না, হবরল্লা তৈয়ার অইয়্যে না? এই হবর যঅনর ফরে আল্লাহ ন গরক, আঁত্তুন এইল্লা হনো আমল নাই। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুর ডইক্যা হনো আমল নাই। উমর ফারুকর ডইক্যা আমল নাই। ফরিয়া মুফতি সাহেবর ডইক্যা আমল নাই। বোয়ালি সাহেবর ডইক্যা আমল নাই। মাওলানা জমিউদ্দিন সাহেবর ডইক্যা, আল্লাহু আকবার। এ রহিমা ইমানদার দিন্দে লক্ষ লক্ষ যারাত্তুন ফাঁচ অক্ত নমাজ কজা অইবো দূরর হতা, তকবির ওলা যিন্দি কজা নয়, হনদিন সুন্নত কজা নয়, হনদিন নফল কজা নয়, হনদিন কুরআন তেলাওয়াত কজা নয়, ছ তসবি জিকির কজা নয়, 12 তসবি জিকির কজা নয়, ইসমে জাতর জিকির কজা নয়, চোগে গুনা ন গরে, মুখে গিবত ন গরে। আল্লাহু আকবার, ইদিক্কিন এবাদত বন্দি গরিয়রে তারা এত ডরা ডরাই দে। আঁই হযরত বু আলী শাহ রহমতুল্লাহর দরবারে যে সময় গিয়ি, ও শাহাবুদ্দিন, হনো চিন্তা নাই, চিন্তা নাই, এক্কান চিন্তা, ইমান লই কেনে যাই, হঅ না সুবহানাল্লাহ। হযরত নানুরি শাহ হুজুর রহমতুল্লাহ আলাই বারবার মদুনার মাঝে আইস্যে, অনরা হইত ফারন। এই নানুরি শাহ রহমতুল্লাহ আলাই এত বড় হাস্তি যতর হুজুরর সামনে গিয়ি, হুজুর হদ্দে বাজি আর হনো চিন্তা নাই, এক্কান চিন্তা, ইমান লই কেনে যাইয়ুম। হাজি শাহ হুজুর হদ্দে এত বড় হাস্তি, হনো চিন্তা নাই, হদ্দে এক্কান চিন্তা, ইমান লই কেনে যাইয়ুম। ও দুস্ত আহবাব, যারাত্তুন তাহাজ্জুদ কজা নাই, যারাত্তুন এশরাক কজা নাই, আওয়াবিন কজা নাই, চাশত কজা নাই, সালাত তসবি কজা নাই, সালাত তওবা কজা নাই, ছ তসবি জিকির কজা নাই, 12 তসবি জিকির কজা নাই, পাঁচ আনবার জিকির কজা নাই, ইসমে জাতর জিকির কজা নাই, মুরাকাবা কজা নাই, সব সময় আল্লাহর ধিয়ানত যারা থাইক্যে, ইতারা হদ্দে কি ইমান লই কেনে যাইয়ুম। اندر آدم کز بدن جانم بری، از جهان با نور ایمانم بری। আঁরা আজিয়া তো এরইম্মা বেখেয়াল কিয়ল্লা অইলাম, আঁরাত্তুন এরইম্মা গরি চিন্তা গরন ন ফরিবো না, ফরিবো না? ও ভাইয়ল, এই হবরত যনর ফরে আল্লাহ ন গরক, আল্লাহ ন গরক, কাল বেশি ভয়াবহ, কিয়ে নাই, কিয়ে নাই। ও দোস্ত আহবাব, যদি হবর যদি আল্লাহ যদি অবিয়া যদি আল্লাহ যদি মাফ ন গরেদ্দে অয়, আল্লাহ যদি ক্ষমা ন গরেদ্দে অয়, মনকর নকিরর সুয়ালত যদি لا أدري لا أدري হইদ্দে অয়, ন জানি, ন জানি হইদ্দে অয়। ও বাফল, বড় বড় মুহাদ্দিস অল, মুফতি অল, বড় বড় হাস্তি অল, বাজি গিয়ে, বাজি গিয়ে, বাজি গিয়ে। এ হতাল্লাই বড় ডর হতা, ডর হতা। আঁরা অনরা আজিয়া মউতর হতাগান স্মরণ গরি, মউতল্লা তৈয়ারি অই যাই গই, আজিয়া ফাক্কা ওয়াদা গরি গই। আঁরা ফাঁচ অক্ত নমাজ অক্ত মতো ফইজ্জুম, আঁরা জমাতর সাথে ফইজ্জুম, আঁরা তকবির ওলার সাথে ফইজ্জুম, আঁরা অনরা কোরআন শরীফ ফত্তিদিন তেলাওয়াত গইজ্জুম, আঁরা অনরা ছ তসবি জিকির আদায় গইজ্জুম। ইন এব্বে আসান জিনিস, সহজ জিনিস, সহজ জিনিস। আঁই অনে 12 তসবি জিকির গইজ্জুম, আঁই অনে তাহাজ্জুদ নমাজ ফইজ্জুম। অবা নইলে হনো উফায় নাই, হনো উফায় নাই। আঁই অনে ছ তসবি জিকির আসান, আসান, আসান। ইবার প্রথম সবক, প্রথম সবক। আল্লাহু আকবর, ফজরর নমাজ ফরি। প্রথম তো ফাঁচ অক্ত ফরজর ফরে আয়াতুল কুরসি ইবা সব সময়ল্লা। যারা ফাঁচ অক্ত ফরজর ফরে আয়াতুল কুরসি ফরিবো, আল্লাহ তাআলা রহমত গরি, দয়া গরি, ইবারে বেহেশত দান গরি, হন আলহামদুলিল্লাহ। ওই আশা গইজ্জুম, আশা গইজ্জুম, আল্লাহ, আল্লাহ আঁরারে বেহেশত দান গরন। جنت بده مکانم با جمله مؤمنانم، تا جاودان بمانم تو رحم کن رحیم। অবা, ইচ্ছা গইল্লে উফায় অয়, ইচ্ছা গইল্লে উফায় অয়। همت مردان مدد خدا। ও ভাই, হিম্মত গরন ইবা ইসমে আজম। নিয়ত গরি, আঁরা বুড়ি বুড়া, আঁরা বুড়া বুড়ি হতা, বুড়ি মরক, সালা ফাড়ক, ফার টল্লট, ন টল্লট ফকির, আঁরা আজানর আগে তৈয়ার অই যাইয়ুম বই। হন ইনশাআল্লাহ, আঁরা আজানর আগে তৈয়ার অই যাইয়ুম বই। আঁরা আজানর আগে নমাজল্লা তৈয়ার অই যাইয়ুম বই। হযরত বোয়ালি শাহ রহমতুল্লাহ হইতো, আগে আজান, আগে অজু, মাঝে আজান, ফিছে নমাজ। হুজুর হই হবরত গিয়ে গই। আগে কি? অজু। আগে কি? অজু। আগে কি? অজু। মাঝে আজান, মাঝে আজান, ফিছে নমাজ। তার মানে কি? হুজুর আজান দিবার আগে 1 ঘন্টা আগে, 1.5 ঘন্টা আগে অজু গরি তৈয়ার অইতো। যিবা অজু গরি তৈয়ার অইতো, ইবার তো নমাজ কজা অইবো হাল্লা না। আগে অজু, তার মাঝে আজান, তারফরে মসজিদ নমাজ। ও ভাইয়ন, আঁরা অনরা নমাজ, দোস্ত আহবাব অল, আহাম্মিয়তর সাথে, গুরুত্বর সাথে ফইজ্জুম। ইবা এক নম্বর এবাদত। ও বাবা, ইবা এক নম্বর এবাদত, নমাজ, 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 নমাজ। খুশু খুজু লই ফইজ্জুম, ধিয়ান লই ফইজ্জুম, মহব্বত লই ফইজ্জুম। আল্লাহর হাছে হাইন্দুম, হাইন্দুম, হাঁদানি বেশি দাম। হে দোস্ত আহবাব অল, আল্লাহরে রাজি গরন সহজ আমল অইলদে হাঁদন, হাঁদন, হাঁদন। ابكوا ابكوا, হাঁদো, হাঁদো। فإن لم تبكوا فتباكوا। ও আল্লাহ, হাঁদানি অইলে হাঁদানি বন্ধ গরো, আল্লাহ বেশি খুশি, সুবহানাল্লাহ হন। আল্লাহ হডে, আল্লাহ আঁরার ফোঁয়ারে ইয়া, আল্লাহ হডে, আল্লাহ আঁরার হাঁছে ইয়া, আল্লাহ হডে, আল্লাহ আঁরার সাগর দানত্তু বেশি হাঁছে ইয়া, আল্লাহ হডে, وفي أنفسكم أفلا تبصرون। অ বন্দা, আঁই তোঁয়ার ভিতরে আছি, তুঁই কি আল্লাহ ন দেহর? অ বন্দা, আঁই তোঁয়ার চোগর ভিতরে আছি, তুঁই চোগে দেহর দে ন, আঁই দেহাই দে তুঁই দেহর দে। আঁই তোঁয়ার চোগর হানর ভিতরে আছি, তুঁই ফুনর দে ন, আঁই তোঁয়ারে ফুনাই দে, তুঁই ফুনর দে। তুঁই মুখে হঅর দে ন, আঁই হতা ফুয়াই দে। আঁই তোঁয়ার জুবানর ভিতরে আছি, আঁই তোঁয়ার চোগর ভিতরে আছি, আঁই তোঁয়ার হানর ভিতরে আছি। অ বন্দা, তুই ধরর দে ন, আঁই ধরাই দে, তুই ধরর দে। তুই আঁড়র দে ন, আঁই আঁড়ি দে, আঁড়র দে। এ হতাল্লা বাই আঁরা হাঁদি গই, হাঁদি গই। ফাঁচ অক্ত নমাজ অক্ত মতো ফরি, তারফর বিয়াড়ে বিয়াড়ে হাঁদি, হাঁদিলে আল্লাহ খুশি অয়, হাঁদিলে আল্লাহ খুশি অয়। ও যে হাঁদানি ন আইয়ের দে, চোগে ন আইয়ের, ন আইয়ের নিকি? তইলে বনাওয়াটি হাঁদো, হাঁদানি বন্ধ গরো, হাঁদানি বন্ধ অইলে আল্লাহ খুশি অয়। এন খুশি অয় দে, উদাহরণ দিয়া, এই হালুঘাটর বাস, এই কাপ্তাইর বাস আগে চকবাজার ইন্দি যাইতো ইয়া। উগ্গুয়া ফইরা বেডা উইট্টে, উডি হইতো দে আঁদাইয়া, আমি অন্ধ, কপাল মন্দ, আপনাদের কাছে জানাই। আঁই কিল্লা হইত ফারি না? ইবা তো আসল অন্ধ দে, দিল ফাডি হতা আইয়ের, মাইনষর ফকেটত টিঁয়া থাকে। এই বন্দ যদি হাঁদে, আন হাঁদে, হাঁদে, হাঁদাই ন আইলে, খুদা আঁই গুনাগার। गुनाहों की किश्ती डुबा दे खुदाया, तू दरियाए रहमत बहा दे खुदाया। অ ভাই, আল্লার দিয়া অ ফুরানি, আল্লার দিয়া অ ফুরানি, বন্দার দিয়া কুয়ার ফানি। আঁরা নমাজ, আঁরা জিদ্দুর ফারি টাইম মাঝে ফইজ্জুম, তার এক্কানা হাইন্দুম। কোরআন শরীফ তেলাওয়াত গইজ্জুম, তারফর এক্কা হাইন্দুম। শত তসবিহ জিকির গইজ্জুম, তারফরে হাইন্দুম। তাহাজ্জুদ নমাজ ফইজ্জুম। আল্লাহ আঁরারে তৌফিক দান গরো। তাহাজ্জুদ নমাজ ফইজ্জুম, তাহাজ্জুদ নমাজ ফইজ্জুম, তাহাজ্জুদ নমাজ ফরিওরে আল্লাহত্তু চাইয়ুম। আল্লাহ নিজে শেষ রাতিয়া আসসামাউদ দুনিয়ার মইধ্যে নুজুল ফরমায়, ডাহে দে, অ বন্দা, ألا من مستغفر فأغفر له، ألا مسترزق فأرزقه، ألا مبتلى فأعافيه، ألا كذا، ألا كذا، حتى يطلع। অ ভাই, প্রত্যেক রাতিয়া শেষ কদর, প্রত্যেক রাতিয়া শবে কদর, প্রত্যেক রাতিয়া শবে কদর, প্রত্যেক রাতিয়া আল্লাহ ডাহে, বন্দা, গুনাহ মাফ চঅ না, গুনাহ মাফ গরি দিয়ুম। গুনাহ মাফ চঅ না, গুনাহ মাফ গরি দিয়ুম। আল্লাহ, আঁরার লই আল্লাহর তাল্লুক অইবার তৌফিক দে, আমিন হঅ। আল্লাহর বন্ধু অইবার তৌফিক দে, আমিন হঅ। অ ভাইয়র, অ দুস্তর, আঁই দোয়া চাই। ফজরর নমাজ ফরি হত তসবি? হত তসবি? সুবহানাল্লাহ 100 বার। হন, সুবহানাল্লাহ 100 বার। আলহামদুলিল্লাহ 100 বার। লা ইলাহা ইল্লাল্লাহ 100 বার। আল্লাহু আকবার 100 বার। হ শত বার অইয়ে? 400 বার। দরুদ শরীফ 100 বার, এস্তেগফার 100 বার, 600 বার ন অইয়ে না? ইবার অত শত তসবি জিকির। হায়, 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 মোহাম্মদ সাদুর হইতো, ওবার দশে লাম্বা ন জাইনলে ছোড ফরো। ছোড ইবার দাম বউত বেশি। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অয় না? এস্তেগফার লাম্বা ন ফাইল্লেও, খতিব সাব হুজুর আইস্যে, তাইলে আর দেরি ন গইজ্জুম। অত দরুদ লাম্বা ন জাইনলেও বাড়ি ফরিবা, এস্তেগফার লাম্বা ফরি ন ফাইলে সময় ন থাইলে বাড়ি ফরিবা। আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি, আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি। তো ন ফাইলে আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এই শত তসবি ফজরর নমাজ ফরিও ফইজ্জুম, মগরিবর নমাজও ফইজ্জুম ইনশাআল্লাহ হন। ফইজ্জুম ইনশাআল্লাহ। তারফরে, তাহাজ্জুদর ফরে 12 তসবি জিকির, তিনবার হমর দরুদ শরীফ, তিনবার এস্তেগফার। অয় না? তার 200 বার লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ 200 বার। 14-15 বাদে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 400 বার ইল্লাল্লাহ, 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 ইল্লাল্লাহ। 100 বার ফরে গুরা কলমা তৈয়ব। আর 600 বার আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। ইয়ে 1200 বার ন অইয়ে না, শেষে যাইয়েরে আল্লাহ, আল্লাহ, আল্লাহ। আয় আল্লাহ, মাদ্রাসা সভার, মাদ্রাসা সভা, কিছু হতাবার্তা আল্লাহ, অনে হোয়াইতো লাগিন দে হোয়া যার, ফুনাইতো লাগিন দে ফুনা যার। আল্লাহ বেগ্গুন আমলর মোহতাজ। আল্লাহ রে, আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান ফরমন। এই অনরার মাদ্রাসাত আরো হয়েক বছর আগে আইস্যিলাম। এই সময় যা দেইক্যিলাম, আজিয়ার দেহা, আলহামদুলিল্লাহ, আঁত্তু বেশি খুশি লার। অনরার মাদ্রাসা বউত বড় অইয়ে, বউত সুন্দর অইয়ে, বউত বিল্ডিং অইয়ে, মাহফিলর জাগাও বড় অইয়ে, মাদ্রাসা বউত ফুরান মাদ্রাসা, মুরব্বি অক্কলে মেহনত গইজ্জে। আঁরার এড়িয়ার উরকিসর ফরমুলি সাব হুজুর আছিল এড়ে ন? আছিল না? ফরমুলি সাব হুজুর আছিল। এই আঁরার বর্তমান মহতম সাব হুজুর, ইতা সিধা মানুষ, শান্তি মানুষ, ইতাই মেহনত গরে, হষ্ট গরের। অনরা দেশত ফারা বাপ ভাইয়ন, মাদ্রাসার মহব্বত গইত্তো লাইগ্গন দে, সহযোগিতা গইত্তো লাইগ্গন দে, মাদ্রাসার তরক্কিয়র, মাদ্রাসাল্লাই, ইনশাআল্লাহ তাআলা, এরইম্মা যে আরো সহযোগিতা গরিত দয়, আল্লাহ যে হাঁদিত দয়, মরণর ফরে ইনশাআল্লাহ আল্লাহ বানা তুয়াই, বানা তুয়াই, বানা তুয়াই। আল্লাহ ইয়ান কবুল গরি, আল্লাহ নেজাতর উসিলা গরি, আলহামদুলিল্লাহ হন। মাদ্রাসাল্লাই বেগ্গুনে আল্লাহ মহব্বতর মা বাবার তৌফিক দান গরক। আঁই দোয়া চাইর, অনরাল্লাই দোয়া গরির। আঁরা বেগ্গুনরে আমল গরিবার আল্লাহ তৌফিক দান গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।